你摎𠊎煮一下麵好無？ 好欸。 該麵放下去莫煮忒久，會爛忒。 哦。 好吃欸。 我們這邊有新的哦，改天可以試一下。好啊，好啊。阿婆，又來啊。 嘿。 臺灣个炒麵，共樣。𠊎食臺灣个吼。 承蒙你。 等一下吼。 哦，好，好。 臺灣个炒麵。阿婆。這軟，分你食。 哎喲，毋好啦，歹勢啦。 毋會。正有个哦。 哦，恁仔細。 有，食香香个。 啊。好了啊。這粄條有加紅蔥頭，湯較多个，還有做事。 慢慢吃。好。 哎。 來，坐了。好，好。臺灣个炒麵。 炒麵，哦，好。 哎，好。 好，𠊎來做。 蠻好个。 做得。 阿婆。 哎喲。 這係今晡日呢，好食个，試看呢。 歹勢啦，毋好啦，常常食若个東西。 毋會啦，這豆腐係今晡日呢新菜色，試看呢吼。 哎，歹勢啦，哦，謝謝哦。阿婆， 嘿。 有食飽哦？ 有哦，食當飽哦，來，來。 哎，毋使錢啊。 做毋得啦。來，來，來。哎喲，你愛分錢呢。 毋會啦，毋會。 做毋得啦。 毋會。 阿婆，𠊎分你帶轉去食。 哎喲，歹勢啦，歹勢啦。 毋會，毋會。喂。 承蒙你哦。 謝謝哈。 哦，恁仔細，恁仔細。